1. 무지개 빛깔의 새해역서 2. 해인 빨간 그 눈부신 열정의 빛깔로 새해에는 나의 가족, 친지, 이웃들을 더욱 진심으로 사랑하고 하느님과 자연과 주변의 삶을 생명 있는 모든 것을 사랑하겠습니다 결점이 많아 마음에 안 드는 나 자신을 올바로 사랑하는 법을 배우렵니다 중앙 그 타오르는 환희의 빛깔로 새해에는 내게 오는 시간들을 성실하게 관리하고 내가 맡은 일들에는 인내와 정성과 책임을 다해 알찬 열매 맺도록 힘쓰겠습니다 노란 그 부드러운 평화의 빛달로 새해에는 누구에게나 밝고 따스한 말씨 친절하고 온유한 말씨를 쓰므로써 듣는 일을 행복하게 하는 지혜로운 내일을 다꾸어 가겠습니다 초록 그 싱그러운 생명의 빛달로 새해에는 크고 작은 어려움이 힘들게 하더라도 절망의 늪으로 빠지지 않고 초록빛 물감을 풀어 희망을 짜는 희망의 사람이 되겠습니다 파랑 그 열려있는 바다빛으로 새해에는 더욱 푸른 꿈과 소망을 키우고 이상을 넓혀가며 도전을 두려워하지 않는 용기로 삶의 바다를 힘차게 항해하는 부지런한 순례자가 되겠습니다 남색 그 마르지 않는 잉크빛으로 새해에는 가슴 깊이 묻어둔 사랑의 말을 꺼내 편지를 쓰고 일기를 쓰고 시를 쓰고 그림을 그리며 사색의 뜨를 풍요롭게 가꾸는 창조적인 기쁨을 누리겠습니다 보라 그 은은한 신비의 빛달로 새해에는 잃어버렸던 기도의 말을 다시 찾아 고운 설빔으로 차려있고 하루의 일과를 깊이 반성할 줄 알며 감사로 마무리하는 사람이 되겠습니다 내가 원하는 것을 다른 이에게 거듭 강요하기보다는 조용한 실천으로 먼저 깨어있는 침묵의 사람이 되렵니다 새해 복 많이 받으세요 빨, 주, 노, 초, 파, 남, 포, 일곱가지 모직의 빛달로 새로운 결심을 꽃피우며 또한 해의 길을 우리 함께 떠나기로 해요 새해 복 많이 받으세요 새해 복 많이 받으세요 새해 복 많이 받으세요